กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถือ อันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระเดชพระคุณหลวงปู่พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง ตลอดจ๋นพระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์ สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุขเจริญปอน สาธุชนญาติโยม ตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย และสถานีวิทยุคลื่นพระพุทธศาสนาจริยธรรม FM 96 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าวต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้กราบถวายความเคารพครูบาอาจ๋ารย์ต้านเจ้า พระเจ้าพระสงฆ์องค์เณร ตลอดจ๋นเจริญปอนต้อนฮับสาธุชนญาติโยม ตี้ได้ติดต๋ามฮับชมฮับฟัง ตางเฟซบุ๊กไลฟ์สถานีมรดกธรรม ตลอดจ๋นตางเฟซบุ๊กของ 104 ธรรมะคลายเครียด เฟซบุ๊กของวัดฝายหิน และเฟซบุ๊กของสาธุชนญาติโยม FC ทุกท่านตี้ได้เมตต๋ากดแชร์ กดไลก์ สู่กลุ่มเปื้อนๆ ในเวลานี้ ขอน้อมถวายก๋านต้อนฮับต้านเจ้าอาจ๋ารย์พระครูสถิตเจติยารักษ์ ต้านเจ้าอาวาสวัดเจดีย์แม่ครัว อำเภอสันทราย ขอถวายก๋านต้อนฮับต้านเจ้าสิทธิชัย อินทวันโณ วัดปันโอน เจริญปอนต้อนฮับคุณโยมวาลี อินทกูล คุณโยมพิรุณ ภักดี แล้วก็มีโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์ พิชา สุสิงห์คำ ก็ก่ำลังเข้ามาสู่ยังสถานีมรดกธรรมในเวลานี้ ส่วนท่านอื่นๆ ก็ก่ำลังทยอยกั๋นเข้ามา ก็ขอต้อนฮับทุกท่าน ปะกั๋นวันนี้ อากาศมันเจ๊าก็ฮู้สึกว่าจะอึมครึม ช่วงนี้เป๋นช่วงของต๊องฝน แต่ว่าก็มีฝนตก บางภาคบางงายก็อาจจะเปล่งใส่ไว้เยียะหน่อย ก็วันนี้ตื่นเจ๊ามายังมีลมหายใจ๋อยู่ ก็เป๋นบุญเป๋นกุศลของหมู่เฮา ตี้ได้ประคับประคอง เวลาผ่านไปเป๋นวัน เป๋นวัน เป๋นวัน วันนี้ก็ขอหื้อเป๋นวันแห่งความสุขของทุกรูปทุกท่าน ขอหื้อกิจกรรมกิจก๋านต่างๆ ตี้ดำเนินอยู่ราบรื่นเรียบร้อยดีงาม ประสบแต่ความสุขความเจริญ สัพพะอันตรายต่างๆ นานาก็ขอหื้อแคล้วคลาดไป อย่าได้มาราวีทุกรูปทุกท่าน อยู่เย็นเป๋นสุขเหมือนกั๋นตวย แถมบ่ากี้ แหมวันพูกก็จะเป๋นวันสุดท้ายของสัปดาห์แล้ว วันเวลาป๊นไปด้วยความรวดเร็ว วันนี้ขอทุกท่านได้น้อมจิต ทุกรูปน้อมใจ๋ อธิษฐานจิต เนื่องในโอกาสวันนี้เป๋นวันครบรอบอายุวัฒนมงคล 6 รอบ 72 ปี๋ ของพระเดชพระคุณหลวงป้อต้านเจ้าคุณพระธรรมเสนาบดี รองเจ้าคณะภาค 7 เจ้าอาวาสวัดพระบรมธาตุเจ้าดอยสุเทพ ราชวรวิหาร ตะวาได้มีก๋านประกอบพิธีทักษิณาตาน สวดสะเดาะนพเคราะห์ วันนี้ยามเจ๊าก็จะมีพิธีสืบโหราชะต๋า น้อมถวายพระเดชพระคุณ เจ๊านี้พระเดชพระคุณหลวงป้อก็ทำบุญตักบาตรพระสงฆ์องค์เณร แล้วก็จะมีพิธีสืบชะตาหลวงตี้บนวัดพระธาตุเจ้าดอยสุเทพ ขอนิมนต์และเจริญปอนเราทุกท่านเน่อ ร่วมกั๋นอธิษฐานจิต หื้อพระเดชพระคุณหลวงป้อได้มีสุขภาพพลานามัยสมบูรณ์แข็งแรง ยืนยาว ได้อยู่เป๋นร่มโพธิ์ร่มไทรของมวลลูกศิษย์ลูกหา ศรัทธาตายกตายิกาเหมือนกั๋นตวย เจริญปอนต้อนรับยายเพลินเพื่อนเกษตร โยมจ้างซอยุทธนาหางดง ก่ำลังเข้ามาชม วันนี้ก็ปะกั๋นในเรื่องของโคนะโลหะ ก๋ำพร้างัวตอง ตี้ได้เตสน์เตสนาไปนึ่งผูกละ ผ่านไปแล้วนึ่งผูก วันนี้จะเป๋นผูกตี้สอง เจ้ามูลศรัทธาเก๊าในก๋านเป๋นเจ้าภาพกั๋นเตสน์กั๋นธรรม ก็อนุโมทนากับโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำเน่อ เป๋นเจ้าภาพเจ้ามูลศรัทธาปู๋จากั๋นเตสน์กั๋นธรรม เป๋นปฐมฤกษ์ เรื่องราวของก๋ำพร้างัวตองในผูกตี้นึ่ง อารัมภบท ก็จะได้สรุปเรื่องราวหื้อฟังเปื้อตี้ปะติดปะต่อกั๋นในผูกตี้สอง ปฐมะเบื้องต้น ก็พระพุทธเจ้า ในขณะตี้สมัยตี้พระองค์ยังทรงพระชนม์ชีพอยู่ ก็ทุกวันทุกวัน หรือว่าตึงวันตึงวัน ก็จะต้องปฏิบัติกิจ นั่นก็คือเผยแผ่ธรรมะ หื้อธรรมคำสอน แก่ภิกขุสงฆ์สาวก ศรัทธานาบุญตี้มาฟัง นะ ตี้สถานตี้ตี้พระองค์ได้ทรงแสดงธรรม และก็วันนี้ก็เช่นเดียวกั๋น ก่อนตี้พระองค์จะแสดงธรรมนั้น ภิกขุสงฆ์ตังหลายก็มานั่งรอท่า เปื้อตี้จะฟังธรรม ในขณะตี้พระองค์ยังบ่เสด็จเตื้อ เปิ้นก็จะโจทนาอู้จ๋ากั๋น และโดยเฉพาะแล้วก็คือหนีบ่ป๊นในเรื่องของเตวทัต ซึ่งบ่ฮู้จองล้างจองผลาญ ต่อจะคอยเบียดเบียนองค์พระผู้มีพระพุทธเจ้าทุกภพทุกชาติ ในขณะตี้ภิกขุสงฆ์ตังหลายอู้จ๋ากั๋นโจทนากั๋นนั้น พระองค์ก็ได้ยินตึงหมดตึงมวลด้วยหูทิพย์ของพระองค์ หลังจากได้เวลาก็เสด็จลีลาศมาสู่ต้ามกลางตี้ประชุมสงฆ์ พอมาเถิงพระองค์ก็เสด็จประทับนั่งตี้อันควรตี้พระเจ้าพระสงฆ์ตังหลายได้จัดถวาย จากนั้นก็ภิกขุสงฆ์ตังหลายก็น้อมกราบ แล้วพระพุทธองค์ก็ได้กล่าวว่า เอ ได้ยินแว่วๆ ตะกี้ก่อนตี้เฮาจะเสด็จมาสู่สถานตี้นี้ ต้านตังหลายได้อู้ได้จ๋ากั๋นด้วยเรื่องอะหยัง ภิกขุสงฆ์ต๋นเฒ่าต๋นแก่ก็ยกมือกล่าวภันเตข้าแด่พระผู้มีพระภาคเจ้า ข้าพเจ้าตังหลายได้อู้ได้จ๋าได้โจทนาเกี่ยวกับเตวทัตผู้ใจ๋หยาบจ๊า ตี้คอยจะปองฮ้าย คอยหาเรื่องหาราว คอยเบียดเบียนพระองค์ต้านอยู่ตลอดเวลา พุทธเจ้าได้ยินก็ โอ้ ต้านตังหลาย เฮากับเตวทัตนี่ มันมีเป๋นจาอี้มาหลายภพหลายจาติละ และก็บ่ใจ้มีจาตินี้จาติเดียว ในอดีตจาติปางก่อนก็มาเรื่อยๆ จาเอี้ย จากนั้นก็ตูมหิบ่ปาก ภิกขุสงฆ์ผู้ฉลาด ผู้อาวุโสก็ได้ยกมือขึ้นกราบขออาราธนาหื้อพระพุทธองค์ได้ทรงแสดงเรื่องราวในอดีตกาลตี้ผ่านมา ยังบ่เกยได้ยินได้ฟังหยังเตื้อ ขอเมตต๋าได้โปรดแสดงหื้อฟังกำเต๊อะ องค์พระผู้มีพระภาคเจ้าก็ได้ยกเอาเรื่องราวในอดีตกาลปางก่อนนั้นมาเตสน์เตสนาหื้อยัง ภิกขุสงฆ์ ศรัทธานาบุญตี้มาร่วมกั๋น ณ มณฑลพิธีแห่งนั้นได้สดับฮับฟัง ก็ได้กล่าวว่า ในอดีตกาลปางก่อนปู๊นเมินมานักแก่ละ ก็มีเมืองเมืองนึ่ง จื้อว่าเมืองป่าปังวรราช ตี้เมืองนี้มีพญา จื้อว่าเมืองกาสี สูมาเต๊อะ เมืองกาสี ก็มีพญาเจ้าเมืองจื้อว่าพญาป่าปัง พญาป่าปังวรราช ปกครองเมืองกาสี แล้วก็ ตี้เมืองนี้ก็ฮู้สึกว่าเป๋นเวียงอันประเสริฐ แล้วก็มีไพร่ฟ้าประชาราษฎร์อยู่ก็หนาแน่น พญาป่าปังเป๋นพญาตี้อยู่มาด้วยบุญเก่าปางหลัง เกิดมาได้ด้วยบุญบารมี แต่ว่าเกิดมาจาตินี้เป๋นผู้ตี้บ่ค่อยจะสร้างสมบุญบารมีเต้าใด แล้วก็มีเสนาอำมาตย์บริวารก็นักอยู่ แต่พญาเป๋นคนตี้บาปใบ้ปาลา มักจะคิ้วจะโขด จะคิ้วจะโกรธ ชอบไปตางปู๊น ส่วนเสเฮฮาสุรานารี ประกอบกับในบ้านในเมืองหรือว่าป้อพญานี้ก็มีลูกสาวคนนึ่ง ลูกสาวคนนี้จื้อว่าจันตา จันตาเป๋นแม่ญิงลูกสาวตี้มีกิริยาวาจ๋า สูมาเต๊อะ สับสน มีมเหสี มเหสีจื้อว่าจันตา แล้วก็มีลูกสาว ลูกสาวจื้อว่าฉิมพลี ลูกสาวนี่เป๋นสาวงามคนนึ่ง พออายุได้ 16 ปี๋ ก็มีจาวบ้าน มีกษัตริย์ต่างบ้านต่างเมือง ตลอดจ๋นเศรษฐีตังหลาย ก็มีใจ๋ปฏิพัทธ์ฮักใคร่ ใค่ได้ไปเป๋นกู้เป๋นครอง เป๋นกู้เป๋นกีม แต่ว่าป้อพญาก็หึงหวงอยู่ เพราะว่าลูกก็ยังหนุ่มน้อยอยู่ ก็เลยสั่งหื้อไปหาหมู่สนมงามๆ ดีๆ มาอยู่เป๋นกู้เป๋นกีม ในตี้นั้น ในบ้านในเมืองนั้น มีตุ๊กตะสองคน ผัวเมีย เป๋นคนตี้ตุ๊กข์ยาก แป๋งตูบแป๋งปางอยู่นอกเวียงปู๊น แล้วก็เซาะฮับจ้าง ฮับจ้างแลกข้าวแลกน้ำ ไปเป๋นวันเป๋นวัน จับลางเตื้อก็ได้ จับลางวันก็บ่มี ผัวก็เข้าป่า เซาะหาหลัวหาฟืน เอามาขาย มาเลี้ยงตั๋วไปเป๋นวัน เป๋นวัน เป๋นวัน แล้วก็ตี้สำคัญคือเมีย เมียนี่บ่ฮู้สร้างกรรมสร้างเวรหยังไว้บ่ฮู้ ก็เกิดมาอยู่ฮ่วมกั๋น ซ้ำเป๋นผีโพง เป๋นผีโพง หรือว่าผีโพงผีพายน่ะ เมื่อค่ำเมื่อคืนมันก็จะออกไปเซาะว่าหากิ๋น เก็บกบ เก็บเขียด เก็บหยังกิ๋นไป บางเตื้อก็หอยปูหยังบ่ฮู้ กิ๋นแล้วพ่องจูบจูบปล่อยวางไป จ๋นกระทั่งเถิงเวลาก็ปิ๊ก ค่ำคืนมาก็ออกไปแหม เป๋นผีโพงเนี่ย เปิ้นก็เลยถามว่า มันเป๋นกรรมอะหยังเนี่ย นางเกิดมาจาตินี้มาเกิดเป๋นผีโพง อันนี้ก็ด้วยบุพกรรมของนางในอดีตจาติปางก่อน เกิดมาเป๋นคนเหมือนกั๋นนะ เมินนักแกหลายภพหลายจาติ ก็จะว่ามีฐานะดีก็ดี แต่ว่าบ่กิ๋นบ่ตาน เปิ้นจวนไปวัดไปวา ไปกิ๋นไปตาน อ้างหั้นอ้างนี่ บ่มีเวลาพ่อง อ้างสะปะสะปัน บอกว่า โอ้ ขอเซาะว่าหากิ๋นก่อนเน่อ เฒ่าแก่ก่อน ก้อยไปวัดไปวา จ๋นกระทั่งเปิ้นไปวัดไปวา ตั๋วเก่าก็ไปโต้งไปนาเหีย ไปเซาะว่าหากิ๋นไป สุดท้าย บุญเสี้ยงกรรมมาตัน ต๋ายไปเกิดมาเถิงจาตินี้ ซ้ำมาเกิดเป๋นผีโพง เซาะว่าหากิ๋นไป อันเนี้ยญาติโยมตังหลายเน่อ จะไปประมาท ก๋านทำบุญใส่บาตรญาติปก สร้างบุญบารมีสร้างไปเต๊อะ มันจะเป๋นผละบุญติดต๋ามเฮาไป ข่าวคราวของนางผู้เป๋นผีโพง ก็แพร่กระจายไปทั่วบ้านทั่วเมือง สร้างความหวาดกลัว หวาดผวาหื้อกับจาวบ้านจาวเมือง เขาก็เอาเรื่องเอาราวนี้ไปกราบทูลป้อพญา พญาเจ้าเมืองได้ยินก็เลยสั่งหื้อหมู่เพชฌฆาตไปเซาะลอ ไปถ่อลอ มันมีแต๊กา บ่แต๊กา มันอยู่ตี้ไหนจาใด ก็จะเปื้อตี้จะก๋ำจัด อันนี้เป๋นเรื่องราวเนื้อหาย่อๆ ของเรื่องก๋ำพร้างัวตอง ตี้ได้เตสน์จบไปในผูกถ้วนตี้นึ่ง วันนี้ก็ฟังกั๋นต่อในผูกถ้วนตี้สอง ว่าเรื่องราวจักเป๋นจาใด ขอเจื้อเจิญเจริญปอนทุกท่านเน่อ ติดต๋ามฮับฟังฮับชม ในพระธรรมเตสนาเรื่องก๋ำพร้างัวตอง ในผูกตี้สอง ก็ก่อนเตสน์เจริญปอนต้อนฮับปี้จัญญา ฟองศักดิ์ เจริญปอนต้อนฮับโยมปี้อภิวรรณ เจริญปอนต้อนฮับต้านนายกเจริญ คำยามา เจริญปอนโยมเรือนคำ วางที โยมปี้จงรัก โยมมงคล วงร้อย ก่ำลังเข้ามาชมเน่อ เจิญทุกท่านฮับฟังธรรมแล้ว ก็เดี๋ยวต๊ายรายก๋านก้อยมาอู้มาจ๋า มาปบมาปะกั๋นแถมกำเนาะ ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โส ราจากัมเมหิ เตหิ ยัตวา ราจาปุริสัง นะกะรา นิคามิตีติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายมวลหมู่ อันถ้าอยู่ฟังธรรม จุ่งดาจ๋ำฟังถี่ เอาเป๋นตี้พิจารณา แถมผญาตั๋วเก่า หื้อมากเต้าปันปูน เปื้อเป๋นกุณหลายหลาก ปาป๊นจากเครื่องขี ได้สวัสดีจื้นจอย ดั่งใฝ่ห้อยใจ๋หมาย ต้านตังหลายน้อยใหญ่ จุ่งจ๋ำไว้เป๋นตรา บัดนี้นาจักกล่าวเถิงต้านเต๊าหอกคำ อันไขกำโอกาส หื้อเพชฌฆาตใจ๋ใฝ่ ไล่ลองไล่ส่องเข็ญใจ๋ ขี้ไร้ออกเวียงใหญ่ปุรี ย้อนเป๋นผีถ่อยจา เพชฌฆาตกล้าตังหลาย อันเกยฆ่าคนต๋ายได้ฮู้ ก็ไปสู่เร็วไว ตี้นางต๋าไฟพงเพต กั๋นไปฮอดเขตเกหา ก็ใค่จาบอกเล่าตั้งแต่เก๊าสุดป๋าย ว่าบัดนี้นา ต๊าวบุญผายยศอาจ อาชญาใส่ขับจ๋ำ หื้อข้าไขกำกล่าวจี๊ ว่าหื้อสูนี้กล้าพรากออกไปจากเวียงใจ๋ ไปต๋ามใจ๋สู่เจ้า อย่าปอกเต้าคืนหลัง แม่นบ่ฟังกระด้าง ยังแข็งค้างคืนมา จุมเร้าราอาจกล้า ก็จักฆ่าสู่ต๋าย นางผีพรายบาปถอย ได้ฟังถ้อยจาไข แห่งหมู่ใจ๋ใฝ่ ห้าวหาญอันเป๋นเพชฌฆาต คนหาญก็มีใจ๋ผ่านเอาไม้ ลองร่ำไห้ไปมาแล้ว ไปจ๋าตานเล่าบอกผัวเจ้าต๋ามมี ใจ๋เครื่องขีนั้นโสด ดั่งมีโต้ษกับตั๋ว ใจ๋ยินกลัวไหวหวั่น มีตั๋วสั่นไปมา น้ำต๋ายัวอาบย้อย ตุ๊กจ่องหอยเครื่องขี แล้วไขว่าตี้กล่าวอู้กับนางกลิ่นกูภริยาว่า โอยหนอ กำสั่งจ๋าตอบสาย หื้อตกฮ้ายเคืองเข็ญ ดั่งต๋ายตังเป๋นแต๊โสด เฮามีโต้ษสันใด ต้าวห่อใจ๋ยศใหญ่ จึ่งมาขับไล่เฮานี้ สันใดดีเฮานี้จักไปลี้ในจานางภริยา นั้นเล่าก็ตอบผัวเจ้าสายใจ๋ว่า กั๋นเฮาบ่ได้ เฮาบ่ไปจักอยู่ตี้แก้วกู้เดิมอ่อน ต๋นผู้ถอนเจ้าฟ้าก็จักฆ่าเป๋นผี เฮาควรหนีไปสู่ยังตี้อยู่แดนไก๋ สองสายใจ๋เมียผัวมีใจ๋กลัวหลายหลาก ก็ละพระเกหา เอาถุงปาใส่บ่าเข้าสู่ป่าดงไพร กั๋นว่าค่ำตี้ไหน ก็ย่างจอดหันแจ้งแล้วดันดงตาล กิ๋นก๋อยมันต่างเข้าในป่าเซาดงรี ลูกไม้มีหลายหลากต๋ามใจ๋หากจักกิ๋น สองเครื่องขินขี้ไร้ด้านป่าไม้ดงเขียว ลางเตื้อเป๋นเหวลิงจ้วย เป๋นห้อมห้วยผาจันทร์ ได้สาววันครบไขว้ ก็ไปปะใส่แม่น้ำ น้ำใสลำต้าราปูนดีอาบและกิ๋นปลา โผผินเป๋นหมู่พ่องเป๋นกู้ไผมัน ปูนสนุกนั้นม่วนเล่นแหวกว่ายเต้นไปมา ส่วนสองขานั้นเล่ากั๋นไต่เต้ามาฮอด ก็ยังจอดเซาโฮซา ตี้ริมทาราต้าอาบ ก็หันตี้ราบเปียงกว้าง อันควรปลูกสร้างเกหา ตังสองขาผัวเมียอันหนีเสียเจ้าหมู่ ต่างฟู่อู้จ๋ากั๋นว่า เฮาได้ผันกล้าพรากหนีละจากเฮือนเฮา ไก๋บ่เบาแต่เล่า ดันป่าเซาดงหนา บัดนี้หันนาเฮานี้ก็มารอดตี้เปียงงามฮิมดงราม ข้างขอกโหนปายนอกปุรี คือเวียงกาสีใหญ่กว้าง ฮิมต้าตั้งวังธาน อันเป๋นสถานยังอยู่ อยู่ยังควรแป๋งตูบจังเขหา กั๋นสองขาตังกู้ได้ฟู่อู้จ๋ากั๋น ต่างหันตันเป๋นแก่น ว่าถูกตัดแม่นกองดี สองเครื่องขี่ขี้ไร้หาได้ไม้หลายอัน ก็ปากั๋นปลูกสร้างแป๋งตูบยังมุงคา ต๋ามอนาถากั้นอยากตุ๊กข์ลำบากเครื่องขี่ก็มีหั้นแลนา ตะโต ปัฏฐายะ แต่นั้นไปไปนาบ่เนิ่นจ๊า ปอปี๋นางเครื่องขี่ขี้ไร้ คัพพะใหญ่ประมาณ 10 เดือนปานไขว้จอด นางผู้ยอดอนาถา ก็ผาสูตรบุตต๋าอ่อนน้อย งามซ้อยร้อยเหลือหลาย มีฮูปคิงผายองอาจ เป๋นงัวอุสุภราชอาจกล้า บ่ใจ้สัตว์ต่ำจ๊าสามัญ หากต๋นผู้บานยศใหญ่ คือต๊าวไท้เมืองบน อินตาต๋นผาเสริฐลงมาเกิดลุ่มฟ้า มีฤทธิ์กล้าหลายหลาม มีขนงามหลายหลาก มีเล็บและเขาหากเป๋นตอง ดูทัดทองหลายแหล่ ส่วนป้อแม่สองข้า ใจ๋ปิญาฮักขอด บ่ละตอดหนีไกล ต่างอุ้มจะต่างเอาใจ๋หอบอุ้ม ใจ๋จื้นจุ้มเจยบานแล้ว ใส่นามขานจื้อซ้อย ว่าเจ้าอ่อนน้อย งัวเขาตอง ก็เปื้ออั้นแลนา แต่นั้นไปไปนา นางกำพร้าอนาถา อันเกิดบุตตาน้อยนาถ รูปประหลาดเป๋นงัว มีต๋นตั๋วสล่าง เขาสองข้างเป๋นตอง ขาตังสองป้อแม่มีใจ๋แผ่เจยจม ฮักอุดมหนอนเนา หายังข้าวและน้ำมาป้อนพร่ำต๋ามมี ต๋ามเครื่องขียากไร้ อันหาได้มีมาลางเตื้อ หาได้ยากก็เอาหัวจวากหัวมันมากิ๋นกั๋นต่างข้าว นางหนอดเนาผู้เป๋นแม่ตุ๊กนักแก่อับผาน แอ่วกระตำก๋านฮับจ้าง บ่มีหว่างเศร้าสา บ่เมินมาเนินจากั๋นเจ้าหน่อลา งัวตองอายุเถิงท้องอันได้ ขวบปี๋ไขว้เป๋นไม้ นางหน่อโพงไพร แม่เจ้าซ้ำขับพะเข้าป่ามาน เป๊ะตุ๊กข์ปาปานเตื่อมซ้ำ เกิดตักติ้วน้ำหาลัว ตวยต๋ามผัวเข้าป่าเซาะสอดล่าเห็ดหอน เก็บบุกบ่อนหยวกกล้วย ต๋ามห้อมห้วยผาจาน กั๋นต๋าวันบ่ายจ๊าย จึงปอกไหว้ขึ้นมา เข้าของนานาป่าไม้ อันหาได้มากหลาย ไปวางยายขายกาด ขายเสี้ยงขาดตังวัน เต้าปากั๋นเซาะไซ้หาเลี้ยงไส้ต๋ามผาน บ่กระตำก๋านหยาบจ๊า เว้นจากบาปกล้านานา เต้าโอดสาก่อสร้าง แต่ต้าตั้งตังดี บ่มองขีต่ำก้อย ใจ๋จื้นจ้อยเจยบานแลนา ทะสะมาสาเน กั๋น 10 เดือนมาฮอด นางเกี้ยวยอดคนผาน อันประมาณต๊องใหญ่ ก็ผาสุดได้บุตรา มีลักษณะผาเสริฐงามล้ำเลิศเปิงแปง สองป้อแม่แฝงฮักขอด ต่างอุ้มกอดเจยจม ปั๋นกิ๋นนมป้อนข้าว อาบน้ำเหล้าขัดสี หินไห้มีมาไกล ก็ปัดไล่หนีไกล ต่างมีใจ๋อ้วงหอยยังลูกน้อยสายต๋า ต่างมนัสสาจมจืน ปีติตื่นเจยบาน ใส่แล้วใส่นามขานลูกหล้าว่ากำพร้างัวตอง เหตุเป๋นลูกถ้วนสองนั้นเล่า และเป๋นน้องเจ้างัวเขาตอง ก็เปื้ออั้นแลนา ถัดแต่นั้นไปไปนา เจ้าหนอดลาบุญนา มีไว้ยาคืนใหญ่ บ่เมื่อยไข้หนาวใน บ่เป๋นได้สักสิ่ง จ๋ำเริญยิ่งเร็วปัน ปี๋เดือนวันปันจอด ต่อตลอด 3 ปี๋ เจ้าบุญมี ผู้เป๋นปี้อายุได้ 4 วัสสา ตังสองขาปี้น้องปากจ๋าท่องจอมกั๋น เล่นผายพันเป๋นกู้ บ่ไปสู่แดนไก๋ ยามสายใจ๋ป้อแม่ บ่อยู่แก่เฮือนต๋น เข้าไพรสนเถื่อนทอง สองปี้น้องหน่อเนา ก็อยู่เฝ้าเกหา ต่างอดสาจ้วยกำ ตักติ้วน้ำหาลัว จ้วยซักครัวมัดขาด ตี๋ฟากยาตา ตี๋ฟากยาตรงไหล เต้ากึ๊ดใจ๋จะใจ๋ ว่ากั๋นขึ้นใหญ่เติงตาน จักปากั๋นก่อสร้างแต่ต้าตั้งต่างดี หื้อมั่งมีตูนเต้า หื้อป้อแม่เจ้าเจยบาน หน่อโพธิญาณยอดสอย กึ๊ดคะคอยในใจ๋ บ่จ๋าใค่ออกปาก เต้าดักอยู่หากสันดี ก็มีหั้นแลนา ตะโต แต่นั้นไปไปนา กั๋นเจ้ากำพร้างัวตอง มีอายุเถิงถองอันได้ 7 ปี๋ไขว้เป๋นตรา ก็หันมารดาแม่เจ้าได้ไม้เอาเครื่องขี เป๋นพรายผีโพงเผต ทุกขเวทเวทนา กิ๋นจีนป๋าดิบแดง บ่ได้แก๋งปิ้งจี่ ของอันตี้เหม็นเน่า คาวแต่เหล้าปูนผาน แม่กิ๋นเป๋นอาหารบ่ยาน บ่เหมือนจาวบ้านตังหลายปูนดีอาย ปูนดีอายหลายแหล่ แม่หนอแม่สายใจ๋เป๋นสันใดดังอี้ กำสั่งจี้จักลาก หื้อได้ลำบากเครื่องขี หน่อหมู่นี้ยอดสอย กึ๊ดล้ำถอยพิจารณา ว่าคนเกิดมา ว่าคนเกิดมาในโลก จักตุ๊กข์โศกอับผาน หรือสุขสำราญนั้นเล่า ก็ย้อนกรรมเก่าแต่ไทย อันต๋นสร้างไว้ปางหลัง มาปะปังตอบสาย หื้อได้หายและดี ดังต๋นบุญมีแม่เจ้า เตี้ยงเป๋นกรรมเก่าปามา หื้อเครื่องกาตำก้อย ตุ๊กข์จ่องหอยหลายประก๋าน หน่อตัดลงญาณหนุ่มเนา กึ๊ดเถิงแม่เจ้าสายสะหลี อันเป๋นผีโพงเผต ตุ๊กข์เสี้ยงเขตเหลือหลาย ปูนดีอายจาวบ้าน อันเล่าต้านนินตา เหตุนั้นนากูนี้ ควรหนีจากนี้ไปสู่ยังตี้อยู่แดนไก๋ เปื้อหื้อใจ๋จื้นจ้อย ตุ๊กข์จ่องหอยหายโหน หน่อตัดสะปนกึ๊ดแล้ว ก็บอกปี้แก้วงัวตอง หื้อฮู้กองเฮือนเก๊า ว่าดูราปี้เจ้าบุญนา บัดนี้นา บัดนี้นาแม่ไทย กำเลยไล่ลาวี ได้เป๋นผีโพงถอย มักขี้ดอยใจ๋แปง กิ๋นของดิบแดง บ่เหือด มักกิ๋นเลือดจิ๊นป๋าของบุตรนานาหลายเหลือเศษ ดูกิเลสเหลือหลาย ควรผันผายอย่าจะหนีไปหน้าไกลต๋า วันลูนมานั้นไส้ ก้อยเตียวไต่คืนหลัง มาหายังป้อแม่น้อมบ่น้อมไหว้แผ่จุนน ตอบแตนกูณข้าวนำนมป้อนพร่ำนานา ว่าแต่ผาต๋าปี้เจ้าจักอยู่ตี้เก่าสันใด หรือจักไปจากนี้ ขอกล่าวจี้ไขปัน งัวตั๋วปู้ขนใสก็จ๋ากำไปตอบถอยว่า ดูราน้องน้อยบุญหนา อันว่ามาต๋าแม่ไท้ ฮอยว่าสร้างกรรมไว้เดิมอ่อน กรรมมาลอนตอบใส่ ได้ตกฮ้ายเคืองขี เฮาควรหนีไปก่อน ไปอยู่บ่อนแดนไก๋ เปื้อหื้อใจ๋จมจื้น ดุกตุ๊กมา ตุ๊กปันหมื่นหนีหายแลนาเจ้าเหย เตอุโภกั๋นว่าสองปี้น้อง จะกล่าวทองจอมกั๋น ก็ผ่ายผันไปไก๋ นบน้อมไหว้ปิต๋า ตังมารดาแม่เจ้า แล้วตั้งเก๊าไขกำว่า ดูรา องค์คำเหย ป้อแม่จุ่งอยู่แก่เกหา ลูกขอลาจากห้อง ไปสู่ต้องแดนไก๋ เต้าจักไปหน่อไปนา บ่เนิ่นจ๊าจักคืนมา ขอสองขาปิ่นเกล้า อยู่เตียงเต้าเจยบาน อย่ามองผ่านต่ำก้อย อย่าเศร้าซอยโศกี ส่องเคืองขี่ขี้ไร้ ฟังลูกไท้จะคาย ก็ตกใจ๋สะดุ้งสติฟุ้งเววน บ่กึ๊ดว่าลูกต๋นเผ่าผู้จักมาอู้ปันไม้ มีน้ำลายแห้งผากกลืน ปอยากลงคอ สองสอบอป้อแม่กั๋น สติแผ่มีมา ก็ใค่จะกล่าวถ้อยเซิ่งลูกน้อยตังสอง ว่าดูราเจ้างัวตองหน่อลา เจ้ากำพร้าสายสี จักลาหนีกล้าพรากไปเสียจากป้อแม่ ใจ๋เคืองแก่สังจารึสองขาหน่อนาเอา กิ๋นอย่างข้าวงายแลง บ่มีแก๋งอ่อมซา บ่มีเสื้อผ้าผืนดี จิ่งจักหนีไต่เต้า ละป้อแม่เฝ้าเกหา ดูราบุตราเหย น้อยหน่อแม่และป้อนี้ไส้ เถิงตุ๊กข์ไร้เคืองขี เข้าของหนีกั๋นอยาก ตุ๊กข์ลำบากอนาถา จักอดสาเลี้ยงลูก บ่เอาผูกปันภัย ขอสายใจ๋หน่อเนา ได้อยู่เฝ้าเกหากับสองขา ป้อแม่อย่ากึ๊ดแผ่ไปไหน สองเข็ญใจ๋ขี้ไร้จ๋าต่อลูกไท้ตังสอง น้ำต๋านองอาบย้อย ใจ๋ต่ำก้อยมองผ่าน หน่อทาลงยานหนุ่มเนากั๋น ป้อแม่เจ้าวอนขอ สามขอเต๊อะหนอ จะใจ๋นบน้อมไหว้ใค่จา ว่าลูกขอลาไปก่อน บ่อาจอยู่บ่อนเดิมอ่อน จ๋าหวานวอนกล่าวถ้อย น้ำต๋าย้อยเป๋นสาย อาบแก้มยายหยดหยาด จ๋าบ่ขาดเลิงเลิง ก็มีหั้นแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา ก๋ำพร้างัวตองผูกถ้วนตี้สอง ก็บังคมสมเร็จเสด็จ ก็จบไปแหมในผูกตี้สอง ต๋อนตี้นึ่ง เวลาก็โวยนักแก ก็ลับป๊อบแป๊บ ก็เดี๋ยวก็จะหมดแหม ก็ฟังไปจดจ๋ำจารึกไว้เน่อ เรื่องราว เดี๋ยววันพูกก็จะสรุปต๋อนนี้ เปื้อหื้อปะติดปะต่อจากต๋อนนี้ไปสู่ยังต๋อนต่อไป จะได้ฟังฮู้เรื่อง จะได้ฟังเข้าใจ๋ ในต๋อนนี้ก็ดันด้นมาเถิงยังแม่ผู้ยากไร้ได้เกิดออกมาละ เกิดลูกออกมาสองคน แล้วก็เหมือนเปิ้น เป๋นลูกเป๋นงัว รูปร่างเป๋นงัว ตั๋วนึ่งเขาตอง ตั๋วนึ่งเป๋นงัวตอง ก็เลยใส่จื้อไป เดี๋ยววันพูกค่อยฟัง เรื่องราวจะได้สรุปหื้อฟังเนาะ วันนี้ก็ฝากฟังไว้กับทุกท่านตวย โอ้ ในต๋อนนี้ตางเฟซบุ๊กก็เข้ามากั๋นหลวงหลาย มากดแชร์กดไลก์ เมตต๋าเน่อ ทุกท่านตี้เข้ามากดแชร์ไป นิ้วน้อยๆ เร็วงามๆ กดแชร์ไปเต๊อะ อันนี้ไม่เสียหาย แชร์ไปสู่กลุ่มเปื้อนๆ เน่อ อันนี้ของดีของวิเศษ อันตี้เรื่องราวบ่ดีบ่งาม แม่เป๋นเจ้าเหย ปรึ๊บเดียวเต็มปรื๊ดไปทั่วโลก ใผมันถ้าบอกอันนั้นน่ะ แชร์ หันฮู้ แชร์ อันเนี้ยสิ่งดีๆ เนี่ยแชร์ไป อันตี้มันบ่ดีลบขว้าง บ่ต้องไปแชร์ อันนี้แชร์ไปเลย ในกลุ่มใผกลุ่มมัน จะได้ฟังน้ำฟังธรรมกั๋นเน่อ เจริญปอน โยมทองคำ ทิวงศ์คำ แม่อุ๊ยน้องแฮกเกอร์ คุณโดม อันนี้หยังเนี่ย ดวงนภา กะว่าดอน อ่านผิด สุมาเน่อ อ่านมันเป๋นภาษาอังกฤษ ตุ๊ลุงอ่านบ่ได้ ไม่กล้าสะกด สะกดบ่จ้าง โยมกาบแก้ว คำเปง อันนี้มาแหมลายนะ อันนี้เนี่ย ณัฐวัฒน์กะ ถ้าอ่านผิดก็สุมาตวย แล้วก็แม่เลี้ยง ประวินรัตน์ ก็เข้ามาชมมาฟังยามเจ๊า เจริญปอนเหมือนกั๋นเน่อ ก็วันนี้ญาติโยมตังหลายอย่างตี้ได้บอกไปเน่อ เป๋นวันครบรอบอายุวัฒนมงคลวันเกิดพระเดชพระคุณของพระเดชพระคุณหลวงป้อ พระธรรมเสนาบดี ต้านรองเจ้าคณะภาค 7 เฮาก็ร่วมกั๋นอธิษฐานจิตหื้อพระเดชพระคุณหลวงป้อ สุขภาพพลานามัยสมบูรณ์แข็งแรงไป แล้วก็วันนี้ญาติโยมตังหลายประกอบกิจก๋านใดๆ ก็ขอหื้อสำริดสำเร็จผลเน่อ แม่เลี้ยงประวินรัตน์ วันนี้บ่ฮู้ไปตางใด บ่าเดี่ยวนี้ไปตางโต๊ะไหนก็บ่ได้เนาะ เพราะงดการประชุม ไม่มีหยังสักอย่าง ก็เป๋นออนไลน์ไป ขอบคุณทุกท่านเน่อ ตี้ได้โมทนาสาธุในก๋านบริจาคปู๋จากัณฑ์เตสน์กัณฑ์ธรรม ตี้อาตมาภาพได้นำไปอู้มาประชาสัมพันธ์หื้อแล้ว ในตลอดก๋างพรรษา ก๋านสร้างกุศลผลบุญ ญาติโยมตังหลาย อย่างตี้บอกไปตะเกียะ ตี้แม่นี่มาเกิดเป๋นอะหยังก็ผีโพงผีพายน่ะ ก็เพราะเปิ้นจวนทำบุญสุนทาน เปิ้นจวนสร้างบุญสร้างกุศล บ่ได้สร้าง เมาก้าเซาะปูเซาะป๋าแต่ก่อนนะ แต่เดี๋ยวนี้บ่ใจ้เซาะปูเซาะป๋า ไปเซาะหาเงินหาคำ แบ่งสรรปันส่วนเวลาพ่อง สร้างบุญสร้างกุศลไป ก๋านสร้างบุญสร้างกุศลแถมอย่างนึ่งก็เหมือนกั๋น จะไปยึดติด ยึดติดอะหยัง จะไปยึดติดตั๋วบุคคล นึกเถิงว่าเป๋นบุญกิ๋นบุญตานของเฮา อย่างตะวามันซืนตี้เป๋นข่าว เป๋นข่าวลวด ขอเมตต๋าแจ้งกับญาติโยมศรัทธา บางพ่องเกิดความสลดใจ๋ โอ้ กูบ่ใค่กิ๋น กูบ่ใค่ตาน กูบ่ใค่ไหว้ตุ๊เจ้าพระเณร เมตต๋าเน่อ ถ้าต้านกึ๊ดจาอี้เป๋นมิจฉาทิฏฐิ ความกึ๊ดความหันตี้ผิด เฮาต้องแยก ต้องแยะ แยกแยะออกจากกั๋น ระหว่างก๋านตาน จิตเจตนาตี้เฮาทำบุญสุนตาน เฮาตานเปื้อพระศาสนา สืบต่ออายุพระพุทธศาสนา เฮาบ่ได้ตานเจาะจง เฮาบ่ได้ตานหื้อคนนั้นคนนี้ เปิ้นก็เอาไปพัฒนาวัดวาอาราม พออย่างคนเฒ่าจั้นโทรมาถาม โอ้ อี้ล้ำเหลือใจ๋จืด จะไปใจ๋จืด จะไปใจ๋จ๋าง ต้องแยกออกเรื่องกรรม เรื่องความประพฤติของแต่ละท่านแต่ละคนนั้น มันบ่เหมือนกั๋น เปิ้นว่าสี่ตี๋นฮู้พลาด นักปราชญ์ฮู้พลั้ง มันพลาด มันพลั้ง มันเผลอไปก็หื้อสุมาอภัยกั๋น บ่ใจ้ว่าไปซ้ำไปเติมกั๋น สังคมเฮาบ่าเดี่ยวนี้ฮู้สึกว่า โอ้ อยู่ยาก เวลาผิดพลาดมีหยังมันซ้ำเติมกั๋น เยียะจ๋นจ๋มธรณี ขุดคุ้ยสะปะสะปันออกมาประจานกั๋น แล้วก็หมู่ตี้ผ่อตางเฟซตางไลน์ก็ซ้ำเติม เอาจ๋นมันได้ผุดได้เกิดน่ะ ฮู้จักแยกแยะเน่อ ญาติโยมอี่ป้ออี่แม่เฮา บางเตื้องเฮาก็บ่ฮู้ เปิ้นว่าได้ฟังเข้าหูซ้ายแล้วก็ต้องพินิจพิจารณา บ่ใจ้ว่าฟังเข้าหูถูออกปาก กึ๊ดพิจารณา เอาใจ๋เขามาใส่ใจ๋เฮา ทุกคนมีความผิดพลาดเหมือนกั๋น หื้ออภัยกั๋นไป อยู่ตวยกั๋น โลกนี้เถิงจะน่าอยู่ แต่ถ้าสังคมเป๋นเช่นนี้ เสพข่าว เสพกั๋นจ๋น บ่าเดี่ยวนี้บ่ว่าป้ออุ๊ยแม่หมอน เมื่อก่อนนี้ป้ออุ๊ยแม่เฒ่าบ่ใค่ฮู้ บ่าเดี่ยวนี้ฮู้กั๋นหมด แต่ต้องใจ๊สติปัญญาพินิจพิจารณาเน่อ ทำบุญสุนตานทำไป เฮาทำก็เฮาได้ ผู้ตี้เอาไปไปเยียะหยังก็เป๋นเรื่องของเขา เป๋นกรรมไป จะไปท้อ จะไปหด อันนี้บ่ได้มายุยง บ่ได้สุยหื้อทำนะ จะทำก็ต๋าม บ่ทำก็ต๋าม อย่างตุ๊ลุงเพียงแต่เป๋นผู้ชี้แนะชี้นำ ตุ๊เจ้าแต่ละต๋นแต่ละองค์ ครูบาอาจ๋ารย์ก็เหมือนกั๋น เปิ้นเพียงแต่เป๋นผู้ชี้แนะชี้นำบอกตาง เฮาต้านตังหลายเป๋นผู้ทำ จะไปเวียงไปตางใด อย่างเกยบอกนะ ไปตางใดก็ได้หมด หนตางมันเชื่อมโยงกั๋นหมด ตี้ไหนมันจะเถิง เถิงเวยปลอดภัย ก๋านทำบุญก็เหมือนกั๋น ตุ๊เจ้าพระนายแต่ละรูป ครูบาอาจ๋ารย์แต่ละรูปก็บอก จ้วยกั๋นสืบอายุพระพุทธศาสนา สร้างวัดสร้างวาไป ไปหันคอมเมนต์แต่ละคนนะ โอ้ บางเตื้อก็ฮับบ่ได้อะ ตี้เฮาตานไปก่อนก็คือบุญตาน เฮาได้เต๋มๆ แล้วลอ สุมาได้ถ้าไปกิ๋นนี่กิ๋นปอขี้ปู้นล่ะ จะไปขุดไปคุ้ยว่าเมื่อก่อนเดิมทีมา อันนั้นแหละคือบ่ได้สักอย่างเลย จิตเจตนาเป๋นเหตุ ตานแล้วเสียดาย ตานแล้วเป๋นห่วงเป๋นหามอยู่ ตานไป อันนั้นเรื่องตี้เปิ้นปฏิบัติกั๋นเรื่องของเปิ้น จะโดนอันใดเป๋นกรรมของเปิ้น บ่ต้องไปซ้ำ บ่ต้องไปเติมกั๋น เหมือนอย่างตุ๊ลุงเนี่ยก็บ่ต้องไปเคารพนักฮัก ยึดติดในตั๋วตุ๊ลุง วันใดวันนึ่งตุ๊ลุงย้างก็แล้วไป ต๋นอื่นเปิ้นก็มาเตสน์หื้อฟังแหม บ่ใจ้ว่าต้องฟังก้าของตุ๊ลุงในวัง บ่ใจ้ เฮาก็บ่แน่ เปิ้นว่าต๋ามีหน้า ผ่อหน้าบ่หัน แม่นหยังจะเกิดขึ้นเฮาบ่ฮู้ อันเนี้ยแยกแยะตวย ฝากไว้กับสาธุชนอี่ป้ออี่แม่ ครูบาอาจ๋ารย์ ญาติโยมตี้เข้ามาชมมาฟังตางเฟซตางหยังก็เหมือนกั๋น ข่าวตี้ตุ๊เจ้าดังๆ ดีๆ ปะเลอะ บ่แชร์ บ่เอาไปอู้ อันหยังฮู้ผีเบาเนี่ย ป๊อด โต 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 อย่างบ่าเดี่ยวนี้ มันตึงคุวงก๋าน ก็อยู่กั๋นยากไปตึงวันตึงวันเน่อ ก๋ำลังใจ๋ของตุ๊เจ้าพระนายตี้เปิ้นจะสร้างไป เปิ้นก็กั๋วกั๋นไปเหีย โอ้ มันเป๋นจาอี้ลูสังคมเฮา ก็เลยบ่ใค่กล้าไปหยังแล้วบ่าเดี่ยวนี้ ประคองตั๋วใผตั๋วมันไปเหีย เป๋นสังคมตั๋วใผตั๋วมันไปเหีย นี่ก็ฝากไว้กับญาติโยมตังหลายเฮาเน่อ พินิจพิจารณา ใจ๊ธรรมะในก๋านประพฤติปฏิบัติไป ถ้าเถิงขั้นมันมีหยังพลาดพลั้งบ้างก็เป๋นเรื่องกรรมเรื่องเวรไป บ่ต้องไปซ้ำเติมกั๋น หื้ออภัยกั๋น อภัยทานเป๋นสิ่งตี้สำคัญ อย่างตุ๊เจ้าพระนายตี้เปิ้นมีเรื่องมีราวเนี่ย เป๋นบุคลากรตี้สร้างคุณงามความดีมาก็นัก เอาเข้าพาดมาไปโจมตี๋ไปหาว่าเปิ้นเอานั่นเอานี่ ก็ต้องแยกแยะกั๋นไปเน่อ ฝากไว้ตวย เอาละ เวลาใก้จะหมด เหลือเวลาแหมประมาณ 4 นาที ก็ขออู้จ๋ากับสาธุชนญาติโยมเนาะ ใผจะอู้จะเอ่ยก็โทรเข้ามาเน่อ จะตั๊กตายประสานหน้าไมค์ วันนี้ก่อยก่อน เปิดหรือยังบ่ฮู้ จะเปิด เปิดเรียบร้อย เอา เจริญปอน เอาไปทองนัก เอา บ่ทองละ เอา อู้เรื่องอื่น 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 มีหยังอู้ไป อันนี้ห้ามอู้ แต่ว่าก็ย้างกับพ่อง บ่ละ ทำงานหื้อศรัทธานัก ก็เดี๋ยวเกิดได้นึ่งไม่โดน ย้างกับพ่อง เอาความสุขใส่ตั๋วให้พ่อง สาธุ อนุโมทนา เจริญปอน อ้าว เจริญปอน ป้อเลี้ยง ไหว้สาครับ ครูบาต้านเจ้าตังหลายเน่อ ตี้ได้เข้ามาดูมาชม พร้อมตังเอฟซี แฟนคลับเจ้าลุงเน่อ เฝ้าหอเน่อ ดูแลต้าน เรื่องคอมเรื่องหยัง ขอใฝ่เห็นเอาเน่อ แล้วก็แต่ว่าหื้อเป๋นวันเกิดของต้าน อันวัดดอยสุเทพเนาะ วันนี้ ตะวานี่เปิ้นทำบุญ ตะวาเป๋นวันสะเดาะเคราะห์ อ๋อ ตะวาต้านขึ้นไปสวดเนาะ ผมนึกว่าอันนี้ ว่าไปสะเดาะเคราะห์ อ๋อ วันนี้เนาะ อ๋อ ขอเปิ้นอยู่ดีมีสุขเน่อ อยู่หมั้นยืนยาว บุญบารมีแผ่ปกหุ้มไหว้สาเน่อ พระธาตุ ปกหุ้มเอฟซี ศรัทธาตังหลายเน่อ ได้ดีมีสุข 120 120 เน่อ ไหว้สา อยู่หมั้นยืนยาว เป๋นตี้ไหว้ตี้สาเน่อ ไหว้สาโตย ไอ้หยังก็ มีสองตั๋วเนาะ ขาวคำ แล้วก็ตั๋วคำแหมเนาะ ขี้บ่เป๋นคำก็ ขี้บ่เป๋นคำนะคุณ ขี้เป๋นคำนะแหมอัน จักกา ขี้เป๋นคำ เหมือนหุงข้าว อ้าว สาธุ อนุโมทนาเน่อ ไหว้สาครับ อ้าว เจริญปอน ไหว้สา สาธุ อ้าว สายต่อไป เจริญปอน อ้าว สายต่อไปเข้ามา เจริญปอน สาธุ เจริญปอน เจ้า นมัสการเจ้า แม่บ่อู้หยังนักเนาะ แม่ทำใจ๋ได้ ปอ เรื่องนี้จะไปอู้ ยกเว้น ยกเลิก อู้เรื่องธรรม จบ ก็อู้น้อยเดียวเท่านั้นละเจ้า มันใค่อู้บ่ได้เจ้า อู้ อ้าว สาธุ อนุโมทนา เจริญปอน อ้าว สายต่อไป เจริญปอน ใผจะอู้จะเอ่ยตวยเข้ามา 0817836548 มีไหมเอ่ย ไปอยู่ในเว็บหมดละ ตางวิทยุบ่ค่อยมีใผฟังละ กำลังมีสองสายสามสาย 7 โมงพอดี วันนี้มีสามพระองค์ สามสาย เอาแล้วเนาะ ปอควรแก่เวลา ก็ขอล่ำขอลาจากญาติโยมศรัทธานาบุญไป ปะกั๋นใหม่ในเช้าต่อไป วันนี้ก็ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกท่านเน่อ บุญฮักษาแก้วเจ้าสามประก๋านปกห่ม ประกอบกิจใดก็ขอหื้อสำริดสำเร็จผล เหมือนกั๋นจุ๊ต๋นจุ๊องค์จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง